వేళ్లు విరిచినప్పుడు వచ్చే ఆ శబ్దం వెనుక ఉన్న అసలు రహస్యం ఏంటో తెలుసా? చాలామంది ఇది ఎముకల శబ్దం అనుకుంటారు, కానీ అది నిజం కాదు. కీళ్ల మధ్య ఉండే ద్రవంలో గాలిబుడగలు ఏర్పడి ఒక్కసారిగా పేలినప్పుడు ఆ శబ్దం వస్తుంది. దీన్నే కావిటేషన్ అంటారు. ఇది ఎముకలకు హాని చేయదు, కానీ ఆ శబ్దం వినడానికి మన మెదడుకు ఒక రకమైన ఉపశమనం లభిస్తుంది. మీ కీళ్లు కేవలం గాలిని విడుదల చేస్తున్నాయి అంతే.